전자레인지에 마른 고추를 넣고 돌리시나요? 지금 당장 멈추세요. 고추를 빨리 말리거나 살균하려는 의도로 가끔 전자레인지를 사용하곤 합니다. 하지만 고추 속 캡사이신 성분이 고온의 열을 받으면 순식간에 기화하며 매운 가스로 변합니다. 이 가스는 눈과 코를 찌르는 통증은 물론 심하면 일시적인 호흡기 마비까지 유발합니다. 고추는 자연 건조를 권장하며 만약 가스가 찼다면 즉시 모든 창문을 열어 환기하세요. 바로 지식, 사소한 행동 실수 하나로 주방이 전쟁터가 될 수 있습니다.